นะครับผม บ่าวหยัดพามาเบิ่งครับผม มาต่อไปนำกันเนาะนะ ต่อแล้วครับผมนี่ จังซี่เนาะครับเนาะ บ่าวหยัดต่อ นี่ครับผม สังเกตเบิ่งตัวหนังสือเนาะ สิมีเว้นวรรค แล้วก็สิมี บ่แม่นดินนะครับเด้อ เป็นตัวใน สานเป็นตัวใน สานหล่อลื่นนะครับเนาะ เพื่อให้ไปได้ต่อเข้าไปได้ดีนะครับเนาะ เพราะว่าแข็งนะครับผม ต้องใส่สานหล่อลื่นนะครับเนาะ ไว้ แล้วก็สิใส่แยกตัวนี้นะครับเนาะ นี่ครับผม กำลังแม่แรง แรงอัดนะครับผม สี่ตัวครับผม ข้างละสองตัวนะครับเนาะ ครับผม ต่อนะครับเนาะ ก็สิเบิดแล้วก็สิต่อเข้าไปเรื่อยๆ นะครับเนาะ ต่อเข้าไปทำการขุดเจาะอุโมงค์นะครับเนาะ ท่อน้ำครับผม ด้านในนะครับ เข้าไปครับผม ก็สิเป็นจังซี่เข้าไปนะครับ มู่เข้าไปเรื่อยๆ ข้างในก็สิเป็นเครื่องเจาะนะครับ เครื่องเจาะอยู่ด้านในครับผม ไปเบิ่งเนาะครับเนาะ พาส่องเบิ่งจักหน่อยครับผม ทางด้านในนะครับผม ทางด้านในก็มีคนนั่งอยู่ผู้หนึ่ง ถ้าเบิ่งเวลาต่อไปนะครับ ไปเขาติดกันแล้วก็สิส่งสัญญาณบอกนะครับเนาะ เสียง ส่งสัญญาณเสียงนะครับเนาะ บ่าวหยัดก็สิเบิ่งอยู่ทางนอกนี่นะครับผม ด้านนอกนะครับเนาะ อยู่คนละข้างครับผม ทางพุ้นก็สิมีอีกผู้หนึ่งนะครับเนาะ เพื่อสิเบิ่งว่ายางตัวนี้เข้าหรือบ่เข้านะครับ เดี๋ยวบ่าวหยัดให้เบิ่งใกล้ๆ นะครับ นี่ครับผม ต้องยู้เข้าไปนะครับเนาะ เดี๋ยวกันทำการต่อครับผม เอาตัวนี้ซุกเข้าไปในเหล็กนะครับเนาะ ไปอีกตัวนี้ซุกเข้าไปในขอบเหล็กตัวนี้ครับ เพื่อสิได้ล็อกบ่ให้น้ำเข้าเนาะ ต้องใส่ยาง ใส่ยางกันน้ำนะครับ เพื่อบ่ให้น้ำเข้า ยางสองตัวครับผม นอกในนะครับเนาะ นี่เป็นแท่นแม่แรงอัดนะครับ แรงอัด อัดได้หลายตันนะครับ ได้ 1,000 ตันนะครับผม ที่นู่น ตัวหนึ่ง 200 ตัน 200 ตันนะครับเนาะ แยกแต่ละตัวนะครับเนาะ แรงดันได้ 200 ตันนะครับ ดันเข้าไปครับผม ดันเข้าไป ยู้เข้าไปนะครับเนาะ เพื่อให้เครื่องเจาะได้ทำการหมุนหรือตัดดินนะครับผม ก็สิเฮ็ดจังซี่เข้าไปตลอดนะครับเนาะ พู้นครับผม ลูกน้องรูปหล่อ ลูกน้องรูปหล่อนะครับเนาะ พม่าครับผม พม่าลูกน้อง มาเฮ็ดนำกันอยู่นี่แหละครับผม แล้วก็เฮ็ดแล้วก็ขึ้นไป เวลาขึ้นไปก็ไปขับรถ ฉะนั้นเนาะ ตักดินตักตมออกครับผม มีรถมานะครับเนาะ น้ำก็ลงมา พามาลงมาเบิ่งข้างล่างครับผม ว่าวิธีการต่อเป็นไงเนาะ แล้วครับผม กำลังแล่นเข้านะครับเนาะ นี่ครับผม แล่นเข้าไปแล้วครับผม เดี๋ยวกันนะครับเด้อ คลิปนี้เท่านี้ครับผม